พี่น้อง ชัดเจนแล้ว ออฟ สุรพล พระเอกสาวน้อยเพชรบ้านแพง ไลฟ์สดทั้งต่อคู่กันกับหัวหน้าโจ ยมนินทร์ พี่น้อง ลาลงอย่างเป็นทางการแล้ว พระเอกหมอลำเพลินของพวกเฮา พระเอกเงินล้าน พี่น้องเอ๋ย โอ้ย ลาวก็เสียอกตกใจอยู่ ก็สองจิตสองใจ 50-50 อยู่ว่าสิไปหรือบ่ไป พะนะว่านั่นน่ะ การมาเป็นหมอลำนี่ โอ้ย อันยอมรับว่าเป็นอาชีพที่มั่นคงมากๆ เลย พะซั้นว่านั่นล่ะ แต่ว่าลาวนั่นสิอยากไปตามฝัน อยากไปเป็นศิลปินเดี่ยว พะนะว่านั่น สิไปออกซิงเกิลเดี่ยว เพราะว่างานลาวก็หลายหลาย พี่น้องเอ๋ย เข้ามาเป็นหมอลำได้ฤดูกาลหนึ่ง ลาวบอกว่า ยืนยันได้เลย ออฟลงจากสาวน้อยเพชรบ้านแพง จะไม่เห็นออฟบนเวทีไหนเป็นเด็ดขาดเลย เพราะว่าออฟสิบ่แม่นว่าลงวงนี้สิไปขึ้นวงอื่น ออฟสิไปเป็นศิลปินเดี่ยว ออฟสิไปตามหาฝัน ว่าซั่นว่า นอกจากนั้นออฟเรียนปริญญาโทพร้อม บัดนี้งานมันหลาย ทั้งงานวิจอกวิจัย งานค้นคว้าอันนั้นอันนี้ มันก็สิบ่มีเวลาปานใด แม่นอยู่ สาวน้อยก็งานหลายหลาย พี่น้องเอ๋ย งานติดๆ กันจากจังหวัดหนึ่งไปจังหวัดหนึ่ง ไปจังหวัดหนึ่ง ไปจังหวัดหนึ่ง มันก็สิบ่มีเวลาปานใด ลาวเรียนหนังสือพร้อม เรียนปริญญาโทพร้อม บัดนี้เข้าไปเฮ็ดซิงเกิลก็สิพอมีเวลาแหน่จักหน่อยเนาะ เพราะว่าเป็นศิลปินเดี่ยวก็สิบ่ได้เล่นหลายชั่วโมงปานใดวะ คันหมอลำเฮานี่ซอดแจ้งเด้พี่น้อง ซอดแจ้งจ่างป่างกระจ่างคาตา พี่น้องเอ๋ย ตอนมาเป็นพระเอกหมอลำเพลินก็ โอ้ย คนชอบหลาย เห็นแสดงฟ้อนคู่กันผาแดงนางไอ่ ออมแอม เพชรบ้านแพง คู่กันกับออฟ สุรพล มีแต่คนถืกอกถืกใจ บรรดาแม่ยกพ่อยกว่าซั่น พวงมาลัยแดงจึ่งครึ่งเต็มฝาเฮือน เปิดฤดูกาลปิดฤดูกาล พี่น้องเอ๋ย เพราะว่าคนซัพพอร์ตลาวก็หลาย คนหอมหุ้มน้ำหอมก็หลาย เอฟซีเมาใหม่ก็หลาย เอฟซีเก่าก็หลาย แต่ก่อนก็ดัง มาอยู่สาวน้อยแฮ่งดังกว่าเก่า แฮ่งปังกว่าเก่า พี่น้องเอ๋ย แต่ว่าทุกคนก็ย่อมมีความฝันเนาะ แล้วก็สิไปตามหาฝันลาว สิไปเป็นศิลปินเดี่ยว พะนะว่านั่นน่ะ เพราะว่าแม่นว่าลาวร้องลายบูชาลายนั่นลายนี่ คนก็ งานลาวก็หลายหลาย พี่น้อง งานลาวเข้าหลาย จักหน่อยก็ออกไปบวงสรวงทางนั้น ไปรำบูชาทางนี้ ออกมาเป็นซิงเกิล คนก็กดไลค์กดแชร์ เข้าไปคอฟเวอร์ เข้าไปอะไรทำไมเยอะมากๆ เป็นบุคคลที่มากด้วยความสามารถ พี่น้องเอ๋ย สิไปเป็นศิลปินเดี่ยวแล้ว มาเป็นพระเอกหมอลำเพลินก็คือไปวาดหนึ่งอยู่ คันไปเป็นศิลปินเดี่ยวนี่ข้อยก็ว่าสิคือไปวาดหนึ่งอยู่ เพราะว่าหน้าตาลาวเกาหลีเกาใจ ข้อยมองว่าลาวมาแต่งโต มาแต่งหน้าแต่งตาแล้ว ข้อยว่ามันบ่หล่อส่ำกับหน้าปกตินะ เพราะหน้าปกติลาวหน้าใสหน้าเกาหลีเด้ บ่หาแต่แต่งหลาย พี่น้องเอ๋ย คันเป็นหมอลำมันแต่งหลายแล้วข้อยรู้สึกว่าบ่ แล้วแต่คนน่ะ ข้อยมักหน้าธรรมชาติหลายกว่า หน้าธรรมชาติออฟนี่หล่อหลายกว่า พี่น้องเอ๋ย คันมาเป็นอันแบบศิลปินเดี่ยวกัน สิเข้ากันกับใบหน้านี่ พระเอกหน้าหยกเนี่ย หรือผู้ ซุมเจ้าว่าจั่งใด ก็นั่นละ เอาไปตามหาฝันไกลถึงฝันเด้อ บักหล่าคำแพงอีพ่อเอ๋ย ติดตามความเจริญของออฟ สุรพลต่อไป เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ